안녕하세요. 저희는 아부튜브입니다. 하지만 보통 아부튜브가 아니라 구독과 좋아요 많이 눌러주시고 오늘의 소개할 음식은 틱톡 젤리. 아이고. 짜잔. 하나, 너무 맛있겠다. 근데 저희가 유튜브를 보고 한 거거든요. 위험해요. 가위. 하지 마세요. 어디로 잘라야 되지? 반대쪽 아니야? 여기야? 응. 알겠습니다. 반대로 잘라 아이나. 아니야. 이렇게 돌려서. 그렇지. 이렇게? 어. 불안해요. 여러분, 사주세요. 와, 누구 거요? 내가 잘래. 아니 루시 부하 조심해. 너무 꾹 누르면 안 돼? 너무 많이 먹으면 안 돼. 그냥 마셔. 여러분, 부하야 언니 쪽 좀 더 가. 됐어. 이게 딸기 맛이야. 왜 반말을 해 갑자기? 이게 딸기 반말한 거 아니네. 이게 딸기 맛이라 맛있어요. 이렇게 했어. 이게 무슨 맛이냐면 딸기인데 보통 딸기가 아니에요. 왜 이렇게 안 야, 잠깐만. 완전 나있노. 이게 푸딩 같지만 좀 부셔진 푸딩 같지만 맛있어. 얘들아, 맛있어요. 여러분 이것 좀 봐요. 야 장난치지 마. 완전 맛있다. 새로 올린 거라 이게 오랜만에 올린 거라 많이 구독 눌러주시고요. 그리고 이렇게 저가 벌써 잠깐만요. 우리가 근데 온리피그도 보여주실 거거든요. 그래서요 이것도 보여주기로 했어요. 제가 잘못 말한 거예요. 이따가 알려드릴 거예요. 자 그래서 저인데요. 우리는 이거밖에 먹지 않았지만 구독 많이 눌러주시고 좋아요도 많이 눌러주세요. 네? 알겠죠? 구독자들이 100명이나 이게- 20명이야. 그만한 크다. 그만 얘기하고 자 뭐야 이게 이거 혹시라도 먹어보신 분이 있으면 이게 이런 소리가 나지만 근데 저가 들을 때는 잠깐만요. 왜 이런 소리가 나지? 정답. 보아요 언니 입에서 토가 나올 것 같아. 아니 저가 드라마를 보여드릴게요. 보아요 난 이제 입에서 토가 나올 것 같아. 아니 이제 피가 나올 것 같아. 이렇구나. 앙냥냥냥. 와, 여러분 이거 뭔가 옥류수 같지 않아요? 이것도요? 누가 봐도 옥류수 같지만 누가 봐도 국물이요. 이걸 먹어보면 푸딩이에요. 아까 한번 들은 아니 소리 푸딩이요 들렸어요? 국물이요. 국물이겠지. 푸딩이랑. 아. 다 먹는 거 아니겠죠? 이거 나왔네. 와, 한 명. 와 왜? 너무 맛있어. 여러분 잠깐만요. 저 벌써 이만큼 먹었어요. 차이를 보세요. 봐봐요, 제가 더. 조금 남았어요, 여러분. 그러니까 딸기 맛인데 딸기 맛이라 해도 저 지금 음료수 먹고 있어요. 딸기 맛보다 뭔가 너무 잘 흩어져서 제가 누워서 먹어볼게요. 야 그렇게 하면 잘 안 누워서 나오지. 챌린지. 야 그렇게 하면 너네 얼굴 잘 안 나와. 이제 이거 어떻게 남은 건 어떻게 먹죠, 여러분?
예. 오, 넣었다. 난 역시 천재. 아. 오, 욕한 놈아. 그냥. 차. 잠깐. 이거 봐봐요. 벌써 이만큼 남았어요. 잠깐만요. 이만큼 남았어. 가위. 제가 가위로 짧아 보일게요. 핫들 됐다. 자, 먹을 수 있나요? 잠깐만요. 이게 음식이라. 오! 잡아요, 여러분. 누가 봐도 맛있어. 잘 나온다. 여기 대고 잘라라. 이런 바보. 아니 어떻게 이렇게? 잠깐만요, 여러분. 이걸 어떻게 먹으라? 어우, 깜빡했다. 이렇게 보아요. 이렇게 대고 잘라. 저기요. 이렇게 뒤집으면 그 전등 그 뭐지? 그 전등. 촛불 같지 않아요? 촛불. 그런. 이렇게 뒤집으면 그쵸? 뒤집어봐. 자, 조보통. 아우 진짜 불안해요, 여러분. 오, 여러분. 이거 봐봐요. 아우. 저 언니가 승질이 너무 없어요. 그래서 여러분, 이 남은 것도 먹고 싶습니다. 근데 어떻게 하나 싶어. 이렇게 보면 완전 맛있게 보여. 그래? 우린 끝까지 먹을게. 이 끝에를 먹고 싶다면요 이렇게 눌러도 되고요. 이렇게 톡톡 쳐도 돼요. 여러분, 저 벌써 이만큼 먹었어요. 이 남은 것도 먹고 싶은데. 그리고 이렇게 여기 이쪽 부분을 깨물어도 돼요. 아우, 여러분, 잘 먹었습니다. 잠깐. 여기서 끝난 게 아니에요, 여러분. 잠깐만. 입에 끝났지롱. 잠깐만. 야, 너 빨리 먹어라. 예. 안 돼요. 아하! 잠깐! 언니가 잘라줄게. 너 때문에 여기 언니가 이따 가위 닦을게. 야. 야, 내 거. 언니가 먹어야. 아, 내 거야? 내 알겠어. 거라고요. 잠깐. 마사지 좀 해줘봅니다. 야, 뭐해? 문신술! 디라디라라. 저가 여기 있는데, 아니지, 안 보이겠지? 디라디라라. 너 너무 일어나면 머리. 하지 마요, 일까? 문신술! 디라디라라. 전 이 이불이 저보다 짧거든요, 여러분. 근데 저는 안 보일 것입니다. 아무나 파티 티티티티 아! 내 키는 이렇게 작았다니. 자, 이제부터 비 오냐? 요즘 나의 배가 불어나고 있어요. 자, 여러분, 아부튜브였습니다. 이상이었습니다. 그래서 아부튜브 구독 많이 눌러주시고 아인 보아 여기 보고 해. 였습니다. 김치 안녕히 계세요. 다음번도 기대해 주세요. 야, 시끄러워. 그렇게 엄마 하지 또 마. 할 거예요, 언니 피기.